이런 부분들, 소위 그런 걸 해결하는 게 이제 감정이거든. 전문적인 어떤 감정이라는 건데, 소음도 마찬가지야. 그러면 사실 감정 비용이나 이런 부분들도 사실 굉장히 좀 많이 든단 말이야. 그 전문 감정인을 선정을 해야 되기 때문에 그것도 이제 몇백만 원이 들어요. 그래서 그거를 해결하려면 1차적으로 당연히 그 증거를 할 때 이게 저 단순히 시끄러워요. 소장에다 그렇게 쓸 수는 없잖아. 물이 새요. 물론 뭐 이렇게 뭐 물이 새는 사진을 덧붙인다든가 이런 걸 증거로 낼 수 있으면 그거는 법원에서 받아들여 주진 않고 그냥 그건 추측, 말 그대로 추측일 뿐인 거고, 재판의 증거로 쓰기 어려워도 전문 감정을 해야 돼. 그럼 그것만 해도 일단은 돈이 상당히 들고, 또 변호사를 쓴다고 하면 변호사 비용도 상당히 들지, 시간도 들지. 그러니까 내 말은 이런 걸 입증하는데 실제로 너무 좀 소송으로 갔을 때 어려움이 많다는 거야. 물론 정말 좋은 이웃을 만나서 저 이것 때문에 피해를 봤으니까 예를 들어 100만 원을 보상해 주세요. 예, 알겠습니다. 죄송합니다. 100만 원 드리겠습니다. 이런 사람도 있을 수도 있어. 실제로 있기도 해. 근데 이런 경우는 사실 열에 하나도 안 되는 거고, 나머지는 뭐 갈등이 되거나 뭐 정말 싸움이 나거나 하는 경우인데, 안 그러면 소송으로 가야 되는데, 이거 입증하는 문제가 너무나도 복잡하단 말이야. 그래서